హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ రాము. మీరు చూస్తున్నారు రాము ఫ్యాక్ట్స్ ఇన్ తెలుగు. సో ఇది నా ఇంట్రడక్షన్ వీడియో. అండ్ ఈ ఫేస్ని మీరు చెప్పు ఇంతకు ముందు చెప్పరా చెప్పు యూట్యూబ్లో ఎక్కడా చూసి ఉండరు, ఎందుకంటే ఇదే నా యూట్యూబ్ యొక్క ఫస్ట్ వీడియో కాబట్టి. ఎవడు అడిగాడ్రా నిన్ను? ఎవడు అడిగాడ్రా? సో ఎనీవేస్, నేను ఈ ఛానల్లో మీకు చెప్పబోయే టాపిక్స్ ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్, హిస్టారికల్ ఫ్యాక్ట్స్, సైన్స్ ఫ్యాక్ట్స్, మిస్టరీ ఫ్యాక్ట్స్, టెక్నాలజీ ఫ్యాక్ట్స్ అండ్ ఇంకా కరెంట్ అఫైర్స్ గురించి కూడా చెప్పబోతున్నాను. సో మీకు కనుక ఈ టాపిక్స్ మీద ఇంట్రెస్ట్ ఉంటే ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఫైనల్గా చెప్పేది ఏంటంటే, మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే మీరు ఎవరి మీద ఒట్టే. And see you in the next video guys. అంతవరకు బాయ్, జై హింద్.